సాఫ్ట్నెస్ అండి, సచ్ ఏ లవ్లీ సాఫ్ట్నెస్, సచ్ ఏ లవ్లీ లైట్ వెయిట్. అండ్ శారీ మొత్తం కూడా చక్కగా మనకి ఇట్లా ఎంబ్రాయిడరీ వర్క్ వస్తుంది, చాలా లవ్లీ ఉంది కలెక్షన్ అయితే. ఇది వచ్చేసి పింక్ కలర్ కాంబినేషన్, డార్క్ పింక్ అనమాట, లైక్ మెజంతా పింక్ కాంబినేషన్. అండ్ ఇది శారీ ఆల్ ఓవర్ ఖచ్చితంగా 6 మీటర్స్ అయితే ఉంటుంది. సచ్ ఏ ఫ్లోయీ ఉందండి, ఫ్యాబ్రిక్ అయితే అసలు సూపర్ ఉంది మంచిగా. అండ్ ఇది వచ్చేసి బ్లౌజ్, మంచి డిజైన్ ఆఫ్ పీస్. బ్లౌజ్ చూసారా ఎంత బాగుందో అసలు, నాకైతే దీంట్లో ఉన్న షేడ్స్ అసలు సూపర్ నచ్చేసాయి. 1 మీటర్ బ్లౌజ్ ఖచ్చితంగా ఉంటుంది, విత్ ఎంబ్రాయిడరీ వర్క్ వస్తుంది మొత్తం కూడా, ప్రింట్ విత్ ఎంబ్రాయిడరీ వర్క్. ఒకసారి కలర్ కాంబినేషన్స్ చూడండి, ఓన్లీ ఒక్క శారీకే కాదు, మనకి ఇందులో ఉన్న షేడ్స్ ఏదైనా కానీ సెట్ అయిపోతుంది, అంత బాగుంది అసలు. బ్లౌజ్ అయితే సూపర్ హైలైట్. అండ్ శారీ విత్ సో సాఫ్ట్నెస్, నేచురల్ ప్యూర్ క్రేప్ అండి ఇది వచ్చేసి. అండ్ గ్రాబ్ ఇట్ సూన్.